존입니다. 네. 우선 전 영상에서 알듯이 저는 변성기입니다. 네, 변성기. 저는 STP 대전에 왔습니다. 그러면 제가 지금 이 게임을 해도 될지 모르겠지만 두껍네요. 일단 저는 SCP에 대해 몰라요. 아니요? 일단 저 빨간 마스크랑 땅콩 하나 참 죽을 뻔했네요. 68이다 68. 628인가? 아닌가? 624인가? 아니 628이? 아니 628? 628? 628? 왜 628이? 긴장이었구나? 와 미녀다. 뭐야 저거? 뭐야 저거? 뭐야 넌? 뭐야 넌? 뭐야 이 요즘직하게 생긴 거. 사격. 총알 나가다. 안돼. 저거 죽지를 않아. 안돼. 저 왜 안 죽지 근데? 좀 죽어라. 아니 야 좀 가만히 있어라 친구야. 아이씨 나 망했다. 야 다들 비켜. 나의 길을 막지 마. 아니 얘 왜 안 죽어요? 아니 진짜 짜증나. 왜 안 죽어? 얘 왜 안 죽어? 근데 쟤 안 죽어요. 쟤 안 죽어요. 잠시만요. 그냥 있어요. 2탄을 찍겠습니다. 일단 임시평.